আসসালামু আলাইকুম। বরাক কণ্ঠর প্রত্যেক শ্রোতাদের লাগিয়া আজকে একটা নতুন খবর লইয়া আইছি, যেটা অইলো গিয়া আপনাইন্তরে না কইয়া আমরা থাকতে পারি না, মনর মাঝে শান্তি মিলের না। কেউ যদি কেউরে কোনো একটা জিনিস কইতে চায়, যত সময় কইছে না তত সময় শান্তি পায় না মনর মাঝে। তো আমরাও শান্তি পাইয়ার না, কারণ আপনাইন্তর কারণেও আমরা অতখান উঠিছি, আর আপনাইন্তরে না কইলে শান্তি মিলের না। যেটা অইলো গিয়া আপনাইন্তে দীর্ঘদিন থাকি দেখিয়া আইতরা আড়ুয়া আবুলর বিয়া, যেটার আড়ুয়া আবুল আমি আছলাম, আসলে আড়ুয়া আড়ুয়া নায়। অরিজিনালি আড়ুয়া তুমি। আচ্ছা, ভাই, এবার আমি আড়ুয়া আবুল। আচ্ছা, আর তার ক্যারেক্টারও আমার এই লুকমান ভাই আছলা ঘটক। ঘটক। খায়রুল ভাই আছলা বিয়া দিন পড়াইছে। কাজী। কাজী। কাজী বা মেসাব। আর আমার ইফজাল আছলা দামদর বাপ, মানে আমার বাপ আছলা। বাপর পার্ট নিছে। আর হামিদ ভাই আছলা, তানরে প্রায় সময় দেখা যায় পুলিশর পার্ট নিছে। তাইন আছলা কইনার বাপ। আরো বিভিন্ন জন বিভিন্ন পার্ট নিয়া অংশগ্রহণ করছে। তো ও ভিডিওটা আমরা 1 লাখ ভিউ করছি, 1 লাখ প্লাস অইছে। এটা অত্যন্ত খুশির ব্যাপার, আমরা একটা নাটক এখনো 1 লাখ করছে না। তো ফার্স্ট টাইম আড়ুয়া আবুলর বিয়া 1 লাখর উপরে অইছে, এর লাগি আপনাইন্তরে না কইয়া শান্তি পাইয়ার না, মনটা কইলা। তে আমি আমার বরাক কণ্ঠর শ্রোতা অকলরে কইয়ার একটা রিকোয়েস্ট রাখিয়ার আমি। কইলা, রিকোয়েস্ট ফরমাইলা। বরাক কণ্ঠর নতুন আপডেট গুলা পাইতে আমরার বিকে ব্লগস ওটা সাবস্ক্রাইব করবা, আর সঙ্গে আছে বেল আইকন ওটা দাবাইবা। বাহ, যেটা আমরার মনো নাই ওটা এ কইবে। আচ্ছা, আচ্ছা। তো আশা করি তার মধ্যে আপনারা ঘুরে ইত্যা নাই, সাবস্ক্রাইব, বিশেষ করে bell icon on করে রাখবা। ছোট ছোট বাচ্চারার কথা মানুষ একটু মনোযোগ দিয়ে শুনে লাগিয়ে বেশি করে শেয়ার করবা। আর বিকে ব্লগসর একটা সুসংবাদ আছে, যেটা আমরা নেক্সট ব্লগও আমরা কইমু। ধন্যবাদ, আজকের লাগি অতটুকু। বাই।